ఓం నమో సూర్యదేవాయ నమః. ఈ సూర్య భగవానుని యొక్క స్తోత్రాన్ని పఠించడం వల్ల అనేక రకాల ప్రయోజనాలు ఉన్నాయి. సూర్యస్తోత్రాన్ని పఠించడం వల్ల మనకు ఆరోగ్యాన్ని, శక్తిని అందిస్తుంది మరియు వ్యాధులను తొలగించడంలో సహాయపడుతుంది. సూర్యస్తోత్రం వల్ల మనకు మెదడుకు శక్తిని పెంచుతుంది, మానసిక శక్తిని, మనస్సును ప్రశాంతతను అందిస్తుంది. భక్తి శ్రద్ధలతో ఈ సూర్యస్తోత్రాన్ని పఠించడం వల్ల మనకు ధైర్యాన్ని మరియు ధర్మాన్ని కూడా అందిస్తుంది. శత్రువుల నుండి రక్షణ కూడా కల్పిస్తుంది. మనసును శుద్ధి కూడా చేస్తుంది. మీరు ఏ కార్యం తలపెట్టినా విజయం వరిస్తుంది. ఈ సూర్యస్తోత్రం వల్ల శత్రుబాధలు, రోగబాధలు, గ్రహబాధలు, ఈతి బాధలు అన్నీ తొలగిపోతాయి. మీకు సంపూర్ణ ఆరోగ్యం లభిస్తుంది. ఎల్లప్పుడూ సూర్యభగవానుడి ఆశీస్సులు మీపై ఉంటాయి. అత పౌరాణికై శ్లోకై రాష్ట్రై ద్వాదశాభిః శుభైః ప్రణమి దండవద్భాను సాష్టాంగం భక్తి సంయుతః హంసాయ భువనద్వం తద్వం సాయామిత తేజసే హంసవాహనరూపాయ భాస్కరాయ నమో నమః. వేదాం గాయ పతంగాయ విహం గారూఢగామినే హరిద్వర్ణాతురంగాయ భాస్కరాయ నమో నమః. భువనత్రయదీప్తాయ భుక్తిముక్తిప్రదాయ చ భక్తదారిద్ర్యనాశాయ భాస్కరాయ నమో నమః. లోకాలోకప్రకాశాయ సర్వలోకైకచక్షుషే లోకోత్తరచరిత్రాయ భాస్కరాయ నమో నమః. సప్తలోకప్రకాశాయ సప్తసప్తిరతాయ చ సప్తద్వీపప్రకాశాయ భాస్కరాయ నమో నమః. మార్తాండాయ ద్యుమణయే భానవే చిత్రభానవే ప్రభాకరాయ మిత్రాయ భాస్కరాయ నమో నమః. నమస్తే కమలానాథ నమస్తే కమలప్రియా నమః కమలహస్తాయ భాస్కరాయ నమో నమః. నమస్తే బ్రహ్మరూపాయ నమస్తే విష్ణురూపిణే నమస్తే రుద్రరూపాయ భాస్కరాయ నమో నమః. సత్యజ్ఞానస్వరూపాయ సహస్రకిరణాయ చ గీర్వాణభీతినాశాయ భాస్కరాయ నమో నమః. సర్వదుఃఖోపశాంతాయ సర్వపాపహరాయ చ సర్వవ్యాధివినాశాయ భాస్కరాయ నమో నమః. సహస్రపత్రనేత్రాయ సహస్రాక్షస్తుతాయ చ సహస్రనామధేయాయ భాస్కరాయ నమో నమః. నిత్యాయ నిరవధ్యాయ నిర్మలజ్ఞానమూర్తయే నిగమార్ధప్రకాశాయ భాస్కరాయ నమో నమః. ఆదిమధ్యాంతశూన్యాయ వేద వేదాంతవేదినే నాద बिन्दुस्वरूपाय भास्कराय नमो नमः। निर्मलज्ञानरूपाय रम्यतेजस्वरूपिणे ब्रह्मतेजस्वरूपाय भास्कराय नमो नमः। नित्यज्ञानाय नित्याय निर्मलज्ञानमूर्तये निगमार्धस्वरूपाय भास्कराय नमो नमः। कुष्ठव्याधिविनाशाय दुष्टव्याधिहराय च इष्टार्थदायिने तस्मै भास्कराय नमो नमः। भवरोगैकवैद्याय सर्वरोगापहरिणे एकनेत्रास्वरूपाय भास्कराय नमो नमः। दारिद्र्यदोषनाशाय घोरपापहराय च दुष्टशिक्षणधूर्याय भास्कराय नमो नमः। होमानुष्ठानरूपेण कालमृत्युहराय च हिरण्यवर्णदेहाय भास्कराय नमो नमः। सर्वसम्पत्प्रदात्रे च सर्वदुःखविनाशिने सर्वोपद्रवनाशाय भास्कराय नमो नमः। नमो धर्मनिधानाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षरूपाय भास्कराय नमो नमः। सर्वलोकैकपूर्णाय कालकर्मागहरिणे नमः पुण्यस्वरूपाय भास्कराय नमो नमः। द्वन्द्वव्याधिविनाशाय सर्वदुःखविनाशिने नमस्तापत्रमग्नाय भास्कराय नमो नमः। कालरूपाय कल्याण मूर्तये कारणाय च आविद्याभयसंहर्त्रे भास्कराय नमो नमः। इति భాస్కరస్తోత్రం సంపూర్ణం. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.